先生，請問您有辦法躺下嗎？ 可以。 先生，請問你有法度賴落來無？ 使得。 先生，請問你有法度賴落來無？ 使得。 請您將腳伸直。 請你將腳伸直。請你將腳伸直。 好，身體不要移動哦，腳盡量伸直。 好，身體莫徙動，腳盡量伸直。好，身體莫徙動，腳盡量伸直。 好了，我們要換另外一個姿勢了。 好了，𠊎等愛換另外一個姿勢。好了，𠊎等愛換另外一個姿勢。 請轉側面，面向我。 請打側，面向𠊎。請打側，面向𠊎。 這邊嗎？ 對，再轉過來一點。 這片係無？ 著，過轉過來一息。 這片係無？ 著，過轉過來一息。 身體側向我這邊，向右側轉一點。好。 身體側向𠊎這片，向右片轉一息。好。身體側向𠊎這片，向右片轉一息。好。 請維持這個姿勢，不要動哦。 請維持這個姿勢，毋好停動。請維持這個姿勢，毋好停動。 X 光檢查完成了，您自己下床可以嗎？ 電光檢查完成，你自家落床使得無？電光檢查完成，你自家落床使得無？ 要小心哦。 可以。 愛細義。 使得。 愛細義。 使得。 謝謝，不客氣。 勞力，莫客氣。勞力，莫客氣。